আপনারা আসিয়া নিচে দেইন না উপরে দেইন? নিচে দেই। এখন বইবা কিলা? হ্যাঁ? আমি ইতা মাতো না। আমার প্রশ্ন অইলা, ফিরিস্তা অকল হামাইবা কিলা? আপনার বওয়ানি বাদর মাত। যারা আমরা কই যে ফিরিস্তা আপনার মুর্দারে বওয়াইবা কিলা, আপনারা কবর দেবার পরে খানা উনা রাখইন। কলা পাতা দিয়া আপনার বালা করিয়া গাঞ্জিয়া মাটি দিয়া, এরপরে আরো বড়ই গাছ কিতা কিতি দিয়া, আপনার কুনু খানা নাই। আমার প্রশ্ন অনো যে আপনার বই যদি হামাইতা পারইন তে বই দেবা। কইতরা বনি ইসরাইলর জমানাত কিফিল নামে আল্লার এক বন্দা, আপনার বউত বড় দুনিয়ার জমিনো গুনা কিচ্ছু ছাড়ছে না। আল্লার এক বান্দি বলে গেছইন, গিয়া বড় অভাব অনটনর জিন্দেগি, তান জামাই নাই। আর কইলা, "রে ভাই, আমি আইজ এই এলাকা ঘুরিয়া কাম কাজ কিচ্ছু পাইছি না, আমারে থুড়া টাকা দিয়া সাইয্য কর।" হে কইলো, "আচ্ছা, ঠিক আছে, সাইয্য করমু, একটা বিনিময় লাগবো।" আল্লার বান্দি বাদ মানষর বাদ চিন্তা থাকে, বালা মানষর বালা চিন্তা থাকে। তাই মনো করছে হয়তো কাপড় ধইয়া দিবার কথা কইবো, বাসন মাঞ্জিয়া দিবার কথা কইবো, বা দরু ফাড়ার কথা কইবো, কিন্তু তার উদ্দেশ্য আল্লাহ তাআলা কইলা, "له معقبات من بين يديه ومن خلفه ويحفظونه من أمر الله." আল্লার হুকুমে আপনার আমার ফিরিস্তা অকলে পারা দেইন। কইতরা দুইজন ফিরিস্তা, আগে একজন, সামনে একজন, এরপরে দুইও কান্দো দুইজন, ডাইন কান্দো একজন, বাম কান্দো একজন, সামনে একজন, পিছনে একজন। আপনে আর আমি যদি এই ফিরিস্তা অকলর পারাদার থাকতো না, ফিরিস্তা অকলে আপনারে আমারে হেফাজত করতা না, তা অইলে আমরা এই দুনিয়ার জমিনো চলা অসম্ভব অইলো অনে। ডাইন কান্দো এক ফিরিস্তা এবং বাম কান্দো আরো ফিরিস্তা। নেকি যখন একটা করমু, করার লগে লগে ডাইন কান্দর ফিরিস্তা একর বদলা 10টা লেখিলাইন। কউক্কা সুবহানাল্লাহ। আর গুনা করার লগে লগে কইতরা এই বাম কান্দর ফিরিস্তা একটাও লেখইন না। এই ডাইন কান্দর ফিরিস্তার গেছে ইজাজত লইন যে, "স্যার, কিতা করতাম, এত গুনা করিলাইছে।" বলে, "থুড়া দম লও।" মতলবে আপনার বন্দায়নি তওবা করিলায়, তওবা করি আল্লার গেছে মাফ নি চাইলায়, চাইলাইলে তো আর দরকার নাই। ও এরপরে আবার কয়েক সময় পরে এইন কইবা, "স্যার, এখন পর্যন্ত তো ইগে তওবা করলো না, এখন কিতা করা যায়, লেখি লইতাম নি?" বলে, "না, থুড়া দম লও।" তিনবার কুর পরে যখন তওবা আপনে আর আমি করমু না, তখন আপনার একর বদলা একও লেখা অয়, আর বালা কাম একটা করলে 10টা নেকি লেখা অয়। কউক্কা সুবহানাল্লাহ। আল্লাহ কত মেহেরবান, কত দয়াবান। এই আপনারে আমারে কিলা হেফাজত করতরা। এরপরে দুইও চক্ষুত দুইজন ফিরিস্তা। দুইও চউখো দুইজন ফিরিস্তা। হঠাৎ কিচ্ছু পড়লে যে আমরা সাটার মারি, আপনার এই ফিরিস্তা অকলে মারানি লয়। আপনার ঠুটো, দুইও ঠুটো দুইজন ফিরিস্তা আছইন। এই ফিরিস্তা অকলে আপনার বালা কাম বা দুরূদ শরীফ, আল্লার জিকির আজকার অতা নিয়া পৌঁছাইয়া দেইন। আরকজন আছইন আপনার জিব্বার লাগি সম্পর্ক। এখন আপনে আর আমি আ করি রাইত ঘুমাইলাম রে ও ভাই, ই ঘুমর লগে লগে যদি আপনার কিচ্ছু আইয়া হামাই যায়, পারে না নি? কিন্তু ইলা হামায় না। হউ যে ফিরিস্তা অকল ডিউটিত আছইন, এরা আপনার হরাইয়া দিলাইন। এরপরে কপালো একজন, অউ 10 জন কইতরা আপনার রাইত ফজরর পর থাকি 10 জনে ডিউটি আরম্ভ করবা আর আসর পর্যন্ত। এরপরে রাইত যারা ডিউটি দিতা এরা আপনার আসর অক্ত আইবা ফজর পর্যন্ত। অলা রাইত 10 জন আর দিনো 10 জন ফিরিস্তা আপনারে আমারে অনবরত আপনার কিতা করতরা, ডিউটি দিতে আছে। আল্লাহ তাবারাকা ওয়া তাআলায় অউ কইতরা, আমি আমার বন্দারে বানাইছি এই দুনিয়ার জমিনো আমার এবাদত করার লাগি, আমার গুণগান গাইবার লাগি, আমারে পরিচয় করার লাগি। কিন্তু আফসোস মুসলমান অকল, আইজ জোয়ান ভাইয়াইন, জোয়ান বইনাইন, আপনে আর আমি থুড়া চিন্তা করি যে আমরারে আল্লাহ তাআলায় পাঠাইলা কিতার লাগি, আর আমরা আইয়া করিয়ার কিতা। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, এর লাগিয়া ই কথা চিন্তা করা লাগবো যে আমরা এই দুনিয়ার জমিনো এমনে আইছি না আল্লাহ তাআলায় পাঠাইছ। এই এবাদত করতে অইলে আপনার এবাদতর মাঝে স্তর আছে। আপনার সব কিছু এবাদত অইবো। এখন জুতাখান ফিন্দিতে এবাদত অইবো, পেশাবখানাত হামাইতে এবাদত অইবো, মাত কথা করাও এবাদত অইবো, যদি আপনে আল্লার হুকুম আর নবীজির তরিকা মতো করইন। কিন্তু আমরার কিচ্ছু আইজকাইল আল্লার হুকুম আর নবীজির তরিকা মতো নায়। ও আল্লাহ তাআলায় কইতরা, "কাইফা তাকফুরুনা বিল্লাহ।" হায় রে, আমি অত সুন্দর করিয়া, অত বালা সুরত সকল দিয়া, আর অত যত্ন করিয়া বানাইয়াও এমনে ছাড়িছি না, 10 জন, 20 জন ফরিস্তা দিয়া সংরক্ষণ করিয়া যাইয়ার, এরপরেও আমার বন্দা অকলে কিলা নাফরমানি করে। আইজ যদি আপনে একজনর উপরে এহসান করইন, এহসান মনো করউক্কা এক গরিব মানুষ, তারে আপনে ঘর এখান বানাইয়া দিছইন, তারে অলা আপনার টাকা পয়সা দিয়া সাহায্য করছইন, আর কুনু কারণবশত কিছু মানুষ আপনার বিগড়ি গেলা, লগে হেও বিগড়ি গেছে, তখন অন্তত পক্ষে অউ কথা কইবা নানি, দুনিয়ার সারা মানষে আমার দুশমনি করউক্কা, কিন্তু ই মানুষটা তো অন্তত পক্ষে করতো না। ইখান কইবা না, কইবা না? ও আল্লাহ তাআলা যেমন তান কুদরতি অন্তরর আক্ষেপ করিয়া কইতরা, "কাইফা তাকফুরুনা বিল্লাহ, কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম সুম্মা ইউমীতুকুম সুম্মা ইউহয়ীকুম সুম্মা ইলাইহি তুরজাউন।" হায় রে, আমিও তার অস্তিত্ব আছলো না, অস্তিত্ব আলা বানাইলাম। আমি তারারে দুনিয়ার জমিনো দিলাম, আমি আবার মারমু, আমি আবার জিতা করমু, এবং কাইল কিয়ামতর ময়দানো আবার এই জবাবদেহি এই লইমু। যে আল্লায় অত বড় এহসান করিয়া এই দুনিয়ার জমিনো আপনারে আমারে দিলা, আল্লাহ তাআলা আক্ষেপ করি কইতরা যে কিলা ইতায় আমার নাফরমানি করইন। আমার দোস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, একবারটা চিন্তা করা দরকার আছে নি না? যে আল্লাহ তাআলায় এত সুন্দর সুরত সকল দিয়া এই দুনিয়ার জমিনো বানাইলা। মানুষ সবচেয়ে সুন্দর আল্লায় বানাইছে না? সবচেয়ে সুন্দর সুরত সকলে বানাইছে। ঈসা ইবনে মুসা হাসিমি বাদশা হারুন রশিদর জমানাত কইতরা, তান এক ঘনিষ্ঠ আত্মীয় বা তান উজির নাজির অকলর মাঝ থাকি একজন, এইন উঠিয়া একদিন কথা প্রসঙ্গে গসপ করি করিয়া তান পরিবাররে কইলা, যদি তুমি চান থাকি সুন্দর অও না, তা অইলে তিন তালাক। যে কুনু মাত মাততে তো আখতা মাতি দেই না নি, বাদে আখতা চিন্তা করি যে মাতটা কিতা মাতিলাম আমি। এখন চান থাকি তো আমার পরিবার সুন্দর অওয়ার কথা নায়, চান থাকি সুন্দর অইবো নি কুনটায়? আমরারও তো আপনার এই চিন্তাধারা হিসাবে সুন্দর নায়। ও বাদশা, বাদে বাদশা হারুন রশিদ সাবর গেছে গেলা, গিয়া কইলা, "বাদশা জাহাপনা, আমি তো এক কাম করিলাইছি।" বলে, "কিতা অইছে রে বা?" বলে, "অলা এক মাত মাতি দিছি, এখন তো বউ মনো কয় তালাক অইগেছে, আর বেটিগু এখন কিলা বিদায় দিতাম, আর তাইও যাইতো কিলা, হুরুতা মুরুতাও আছইন।" অউ তাইন উলামায়ে কেরাম অকলরে খবর দিয়া আনাইলা। সারা উলামায়ে কেরাম অকল একমত যে তালাক অইগেছে। কিন্তু কইতরা ইমাম আবু ইউসুফ সাব, এইন এখানে সারার থাকি ছুটো আছলা, তাইন কইলা, "জি না, তালাক অইছে না।" সারায় কইলা, "তালাক অইছে না, তুমার গেছে দলিল কিতা?" অউ তাইন উঠে কইলা, "والتين والزيتون وطور سينين وهذا البلد الأمين لقد خلقنا الإنسان في أحسن تقويم।" আল্লাহ তাআলায় চাইর জিনিসর কসম খাইয়া কইতরা যে, "لقد خلقنا الإنسان في أحسن تقويم।" আমি মানব জাতিরে সবচেয়ে সুন্দর সুরত সকল গঠন দিয়া সৃষ্টি করছি। কউক্কা সুবহানাল্লাহ। উলামায়ে কেরাম অকল তো ফারা সারা এক তাজ্জুব অইয়া আখতা চিন্তাত পড়লা যে মাতখান তো ফালাইবার নায়। আপনার বাহ্যিক দৃষ্টিতে দেখা যায় যে তালাক অইগেছে, কিন্তু ই আয়াতর মতে তো দেখা যায় হাছাউ তালাক অইছে না। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আইজ আমরারে আল্লায় কিতার লাগি দুনিয়ার জমিনো দিলা, অখানতা চিন্তাত নাই। আর আমরা যে একদিন মরতে লাগবো, ই কথা আমরা একবারতা আপনার ই কথা বুঝিয়ার না। আমি দ্বিতীয় আয়াত পড়ছি, আল্লাহ তাআলা কইরা, "ওয়াত্তাকু ইয়াওমান তুরজাউনা ফীহি ইলাল্লাহ, সুম্মা তুওয়াফফা কুল্লু নাফসিম মা কাসাবাত ওয়া হুম লা ইউজলামুন।" ই আয়াতর অর্থ অইলো আল্লাহ তাআলা কইতরা, অউ দিনরে তুমিতাইন ডরাও, যেদিন সম্মিলিতভাবে তুমিতাইন আমার সামনে আইয়া হাজির অওয়া লাগবো। সুম্মা তুওয়াফফা কুল্লু নাফসিম মা কাসাবাত, আর দুনিয়ার জমিনো যেততা করছো সারার বদলা আমি এই দিন দিমু। এই দিন কুন দিন? হাশরর দিন। ওয়া হুম লা ইউজলামুন, আর আল্লাহ তাআলায় বদলা যখন দিবা, এই বদলার মাঝে কুনু তারতম্য করা অইতো না, কুনু বেশকম করা অইতো না, কুনু জুলুম করা অইতো না। এর নৌকা আল্লাহ তাআলায় কেউরর লগে জুলুম দুনিয়াত করতা করইন না, করছইন না, আর কিয়ামতর ময়দানো করতা নায়। আল্লাহ তাআলায় এহসান করবা, আদল করতা নায়। আদল শব্দর অর্থ বরাবর, আর এহসান শব্দর অর্থ বাড়িয়া। মনো করউক্কা, আমি এক উদাহরণ দেই, আপনার বাপ মারা গেছইন, দুই ভাই আছে, জমিন 4 কিয়ার, 2 কিয়ারর দাম অইলো গি আপনার এক এক কিয়ারর দাম 15 লাখ টেকা করিয়া, আর আরো 2 কিয়ারর দাম অইলো গিয়া এই 5 লাখ টেকা করিয়া। তখন তো নিয়মে অউ 2 কিয়ার এই 15 লাখ টেকি 1 কিয়ার আর 5 লাখ টেকি 1 কিয়ার, অউ অলা 2 কিয়ার 2 কিয়ার বাটো অইতা না? বড় ভাইয়ে কইলা, "রে বা তুই ছোট, এহসান করলাম, তোরে 15 লাখ টেকি আপনার অউ দুইওখান দিলাইলাম।" অউ যে সমান যেগু, অগুর নাম আদল ইনসাফ, আর ইটা অইলো গি এহসান। এই এহসান, আল্লাহ তাআলায় যুদি এহসান করইন না, দয়া আর মায়া করইন না, আপনে আদল করলেও বাঁচতা পারতা নায়। হাদিস শরীফো আইছে, কইতরা বনি ইসরাইলর আল্লাহর এক বন্দা, বনি ইসরাইলর আল্লাহর এক বন্দা খুব বেশি নেককার, এবাদত করতা। তান মনো আইলো, বাড়ি ঘরো রইয়া এবাদত করলে তো নানান ব্যাঘাত ঘটে, নানান অসুবিধার সম্মুখীন অই, যাইতাম গি আপনার অমুক দ্বীপর মাঝে। আর এই দ্বীপো গেলে, দ্বীপ তো বুঝবাইতরা চতুর্দিকে জল, আর হনো থাকমু আর এবাদত করমু, কেউরর আপনার কুনু বেজালো আর হামাইলাম না। হাছাউ আল্লাহর বন্দা বলে হনো গেছে গিয়া, আর গিয়া হনো এবাদত শুরু করছে। আল্লাহ তাআলায় তারে দয়া আর মায়া করিয়া তার সামনে ডালিম গাছ এগু সৃষ্টি করিয়া দিলাইছইন। এই ডালিম যখন ভুকে ধরে, আপনার ডালিম খায়, আর যখন পিয়াসে ধরে, তখন ঝর্ণা একটা সৃষ্টি করছইন। আপনার সাগরর পানি তো লুন্তা থাকে, আপনার মিঠা পানি সৃষ্টি করিয়া দিছইন। অউ আপনার পিয়াসে ধরলে পানি খায়, আর আপনার ভুকে ধরলে ডালিম একটা খায়। এইভাবে 500 বছর এবাদত করছে, কউক্কা সুবহানাল্লাহ। এরপরে আল্লাহর বন্দায় আল্লাহর গেছে দোয়া করছে, "আল্লাহ, আমার মউত যাহাতে সইজদার মাঝে অয়, আমার মউত দুনিয়ার জমিনো যখন অইবো, সইজদা অবস্থায় করা অবস্থায় আমার মউত অইতো, আর আমার লাশরে আপনার দুনিয়ার জমিনর কুনু জীবজন্তু, পোকা মাকুড়ায় খাইতো পারতো না, আমি সইজদা অবস্থায় কিয়ামত পর্যন্ত থাকতাম", অখান দোয়া করছে। আল্লাহ তাআলায় এই দুইও দোয়াও কবুল করিলাইছইন, কউক্কা সুবহানাল্লাহ। অউ আল্লাহর বন্দা, কাইল কিয়ামতর ময়দানো বলে আল্লাহ তাআলায় কইবা, "ও ফিরিস্তা অকল, আমার বন্দারে আমার দয়া আর মায়ায় আপনার জন্নতো তুমিতাইন লইয়া যাও।" হে উঠিয়া কইবা, "ইয়া আল্লাহ, দয়া আর মায়ায় যাইতাম কি? আমি 500 বছর এবাদত করছি।" 1-2 বছর নায়, এখানে বাপ আপনার আত্মীয় স্বজন গুষ্টি গাড়া সারারে ছাড়িয়া একমাত্র তুমারে খুশ করতাম করিয়া একাধারে 500 বছর আমি এবাদত করলাম। এখন আপনার দয়ায় যাইতাম কি আমার এবাদতে যাইতাম? আমার দুস্ত অকল আর বুজুর্গ অকল, থুড়া খেয়াল করউক্কা, আল্লায় যুদি দয়া করইন না, মায়া করইন না, তা অইলে এবাদতে ছুটতায় পারতায় নায়। অউ আল্লাহ তাআলায় কইবা, কথাখান তো হাছা, হে তার এবাদতর বদলা যাইতো না, ঠিক আছে। অউ আল্লাহ তাআলায় কইবা, "ওবা, আমি আল্লায় যে তোর মার গর্ভ থাকিয়া চউখ দিয়া দুনিয়ার জমিনো দিছলাম, কও চাইন, অউ চউখগু, অউ যে 500 বছরর এবাদত করছত, এই 500 বছরর এবাদতর বিনিময়ে দুইওটা চউখ তুই কুনুখানো লইতে পারবে নি?" হে কইবো, "না, পারা যাইতো নায়।" এরপরে আল্লাহ তাআলায় কইবা, "আমি যে তোরে আত দিলাম, পাও দিলাম, বিবেক দিলাম, বুদ্ধি দিলাম, সব কিছু এহসান জাতলাইবার কইবা, আমি এই সমস্ত তন 500 বছর এবাদত করিয়া ইতা আপনার লইতে পাইলে নি অনে?" বলে, "না, কুনু এখনো পাইতাম নায়।" তখন আল্লাহ তাআলায় ফিরিস্তা অকলরে কইবা, "যাও, অগুরে টানিয়া শেষরাইয়া আপনার জাহান্নামর মাঝে লইয়া যাও।" কওয়ার লগে লগে ফিরিস্তা দাল লইতেউ চিক চিৎকার শুরু করবো আর কইবো, "রে বা আল্লাহ, কথা তো আছে, আমি ইতা বুঝছি না। আমি যুদি আপনার এবাদতর বদলা যাইতে অয়, আপনার এই 500 বছরে তো চউখরও মালিক বনতাম নায়, 500 বছরর এবাদতর বিনিময়ে আতরও মালিক বনতাম নায়, 500 বছরর এবাদতর বিনিময়ে আর পাওরও মালিক বনতাম নায়। ইতা তো আপনে মুফত দিছো, এহসান করছো, আর আমি ইতা ভুল মাতিলাইছি, আপনে আমারে মাফ করিয়া দেউক্কা।" তখন আল্লাহ তাআলায় অবশ্য বাদে তারে জন্নত দিবা, কিন্তু অউ যে যুদি হক বিচার করইন, আল্লায় যুদি আপনারে এই দুনিয়ার জমিনো দিলা, আপনার এত সুন্দর সুরত শকলআলা বানাইলা, আপনারে আতআলা বানাইলা, পাওআলা বানাইলা, চউখআলা বানাইলা, আপনার মাত কথাও ঠিক আছে, নাকর সেন্টারও ঠিক আছে, কানেও হুনতরা, সব ঠিক আছে। আমার দোস্ত অকল আর বুজুর্গ অকল, আল্লায় যুদি কইন, "আমি যে ইতা দিলাম, অতার বদলা দে, এরপরে তুই জন্নতো যা", বাঁচার কুনু লাইন আছে নি দুনিয়ার, কাইল কিয়ামতর ময়দানো? এরলাগি আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ তাআলায় বড় এহসান করছইন, মায়া করছইন আপনারে আমারে এই দুনিয়ার জমিনো। এর বিনিময়ে এবাদত করতাম, কিন্তু জন্নতো দেবা না দেবা, ইটা আল্লাহর এহসানর উপরে, দয়ার উপরে, মায়ার উপরে, আপনার এবাদতর উপরে নায়। ই কথা হুনিয়া যুদি কইন, "তে তো দয়া করলে দিবা, আর দয়া করইন তে জানা ছাড়ি দিতাম", অলা নি মাত? আপনে কাম না করিয়া যুদি আপনার আর চাইন, এই রুজি কামলাইন্তে কাম করছইন বা আপনে চাকরিয়ান, 1 মাস চাকরি করার পরে আপনার বেতন করতা, আপনে করইন না, আর যুদি বেতন করাত লাগি যাইন, কেউ দিবো নি আপনারে? পয়লা কাজ করতে লাগবো, এরপরেও আপনার চেষ্টা করিয়া বেতন বিল বানাইতে লাগবো বা আপনার মালিকর গেছে গিয়া আপনে খাড়া অইতে লাগবো, তখন আপনার মজুরি পাইতা। এখন আপনে ইতা কিচ্ছু করছইন না, আর যুদি কইন বলে, "না, আমি ইতা কিতা?" কিছু মানুষ আছইন আমরার দেশো, কইন ধন দিতে চাইয়া চাইয়া নমাজ রোজা ছাপে। এরে, এটা এখন ধন দিতে চাইয়া চাইয়া নমাজ রোজা বলে ছাপে, অতা আল্লাহর কারবার বানিলাইবো নি? হাছাউ তো দেখা যায় বউত বেনমাজি, গাঞ্জুড়ি, আপনার দেখা যায়, হে আপনার থাকি আমার থাকি ভালা চলের, চলের নি না, না? এর মতলব নি আল্লাহর দয়া তার উপরে অইছে আর তুমার উপরে নাই, অখান নি মাত? খুব সুন্দর উত্তর দেওয়া অইছে আপনার এই কিতাবর মাঝে, কইতরা, এক মানুষরে জেলো দিবার আগে, তারে ফাঁসি দিবার আগে কওয়া অয়, "তুমার কুনু চাহিদা আছে নি, তুমি কিচ্ছু চাও নি?" অউ হে যেতা চাইবো, অতা দেওয়া অইবো। হিগে দুনিয়ায় চাইলাইছে, আপনার আখেরাতো নায়। এরলাগি আল্লাহ তাআলায় দিতরা, এর মতলব ইখান নায় তারে দয়া করা অইছে, তারে মায়া করা অইছে, ই কথা নায়। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, এ আল্লাহর দয়া পাইতে অইলে, আল্লাহর মায়া পাইতে অইলে, আল্লাহর হুকুম আর নবীজির তরিকা মানিয়া দুনিয়ার জমিনো চলা লাগবো। মন গড়া যুদি দুনিয়ার জমিনো চলিতা অইলে আল্লাহর দয়া আর মায়া পাওয়া সম্ভব অইতো নায়। অইবো নি? অউ আল্লাহ তাআলায় এহসান জাতলাইয়া দুঃখর সহিত কইতরা, "كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون." আমি দুনিয়ার জমিনো তুমারে দিলাম, আবার আমি নিমু, আবার আপনার কাইল কিয়ামতর ময়দানো তুমারে আপনার হাজির করমু, এরপরে আপনার জবাবদেহি করমু, এরপরেও তুমি কিলা এই দুনিয়ার জমিনো আমি আল্লাহর নাফরমানি করো? একবার তাই কথা চিন্তা করো না নি যে আমি কত দয়া আর মায়া তুমারে করলাম। ই দুনিয়ার জমিনো আমরা কেউ রইমু নি কুন চাইন? ইচ্ছা থাকলেও তো রওয়া যাইতো নায়। ইচ্ছা থাকলেও রওয়া যাইবো নি কুন চাইন? কুনুদিনও না। নবী রসুল থাকি লইয়া গৌস কুতুব আবদাল ওলি আল্লাহ কেউ দুনিয়ার জমিনো রইছে না। আপনেও আর আমি একদিন এই দুনিয়ার জমিন ছাড়িয়া যাওয়া লাগবো। এই দুনিয়ার জমিনো আল্লাহ তাআলায় কিতার লাগি দিছইন? কইতরা, "وما خلقت الجن والإنس إلا ليعبدون." আল্লাহর এবাদত করার লাগি, আল্লাহর হুকুম মানার লাগি, আল্লাহরে পরিচয় পাইবার লাগি, আপনে মন গড়া দুনিয়ার জমিনো চলবার লাগি নায়। আল্লাহ পাইবার লাগিয়া। আমরা মনো করছি, মনো হয় দুনিয়া পাইলাইলে, দুনিয়া যেসায় পাইতো পারে, কিন্তু আপনার আখেরাত পাওয়া বড় কঠিন, আল্লাহ পাওয়া কঠিন। এই আল্লাহ পাইতাম, এই হিসাবে আল্লাহ তাআলা এই দুনিয়ার জমিনো আপনারে আমারে পাঠাইছইন, এক রুটিন অনুযায়ী চলা লাগবো। আপনার মন গড়া ইচ্ছা মতো দুনিয়ার জমিনো চললে আপনে আর আমি আল্লাহ পাওয়া সম্ভব অইতো নায়। আমার ভাই অকল, আমি মাতিলে লম্বা পারা অইযিবো। এই এবাদত কিলা করতাম আপনার, এই সম্বন্ধে সবচেয়ে বড় অলি আল্লাহ এইন কইছইন, এই যুগর মাঝে যেইন পাঁচ ওয়াক্তর জমাতে নমাজ পড়তা পারবা, এক মাতে শেষ। নমাজ না পড়িয়া যুদি আপনার অলি আল্লাহ দাবি করে, ইগু বেইমান, ইতা হুদ্দা মাত। আমার ভাই অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, দ্বিতীয় আয়াত পড়ছি, আল্লাহ তাআলায় কইতরা, অউ দিনরে তুমিতাইন ডরাও, যেদিন আল্লাহর সামনে সারা গিয়া হাজিরি দেওয়া লাগবো, আর আপনার দুনিয়ার জমিনো কিতা করছি না করছি, সারার হিসাব কিতাব লওয়া অইবো। আমার ভাই অকল, এই দুনিয়ার জমিনো আপনে আর আমি কইয়া, আল্লাহর রসুলে কইতরা, "اغتنم خمسا قبل خمس، وشبابك قبل هرمك، وحياتك قبل مماتك، وصحتك قبل سقمك، وفراغك قبل شغلك، ودينارك قبل فقرك।" পাঁচ জিনিসরে তুমিতাইন মহামূল্যবান মনো করো, দামি মনো করিয়া এই পাঁচ জিনিসরে দাম দেও। এর মাঝ থাকি এক নম্বরে কইছইন, "وشبابك قبل هرمك", বয়স্ক অইবার আগে, বুড়া অইবার আগে জোয়ানকিরে তুমি মহামূল্যবান মনো করো। এই জোয়ানকির সময় তুমি এবাদত করো। اگر خواهی رسیدن در معانی، به سجدهٔ سرنگون کن در جوانی। যুদি মঞ্জিলে মকসুদো পৌঁছিতায় চাও, জন্নতো যাইতায় চাও, তা অইলে আপনার শাইরে কইতরা, জোয়ানকির সময় আপনার সম্মানী মাথারে আল্লাহর কুদরতর পাও ছাড়ো। কিন্তু আইজ জোয়ান ভাইয়াইন আর বইনাইন অকল আপনার দুনিয়ার আধুনিকতায়, দুনিয়ার চাকচক্যে, জাকজমকে আপনারে আমারে আল্লাহ এবং আল্লাহর রসুল থাকিয়া, এবাদত থাকিয়া আপনার দূরই থাকি দূরই নিয়া পৌঁছাইয়া দিলাইছে। মাত হাছা না মিছা? وحياتك قبل مماتك। দুই নম্বরে কইতরা, "وحياتك قبل مماتك।" মরার আগে হায়াতে জিন্দেগিরে তুমি মহামূল্যবান মনো করো। একদিন আমরা সারা মরি যাইমু, কিন্তু এই জিন্দেগি আর ঘুরিয়া পাইতাম নায়। "وصحتك قبل سقمك।" এরে হুনো, বেমার পড়বার আগে, আল্লাহর রসুলে কইতরা, বেমার পড়বার আগে তুমি আপনার সুস্থ শরীররে গনিমত সমঝো, মহামূল্যবান মনো করো। একদিন ইলা অইবো রে ভাই, আপনে আর আমি বিছনাত পড়ি যাইমু, তখন আপনার আফসোস করমু আর কান্দিমু আর কইমু, "হায় রে হায়, শরীর খানো আরাম যুদি থাকতো, আইজ জমাতো গেলাম অনে, আইজ নমাজো গেলাম অনে, ওয়াজর মজলিসো গেলাম অনে।" কিন্তু আল্লাহর গেছে হিসাব আছে, তুমি যখন বালা আছলায়, বেমার আছলায় না, তখন নমাজো আইছো কি না, তো তখন তুমি ওয়াজর মজলিসো আইছো কি না, তখন তুমি আপনার নমাজ পড়িছো নি না, না, আল্লাহর গেছে হিসাব আছে নি না, না। এখন আফসোস করিয়া লাভ অইবো নি? আর যুদি হাছা নগর সুস্থ শরীর থাকা অবস্থায় আল্লাহর হুকুম আর নবীজির তরিকা মানিয়া নমাজ পড়িয়া থাকো, মসজিদর লগে সম্পর্ক রাখিয়া থাকো, আল্লাহ আল্লাহ করিয়া থাকো, আপনার জোয়ানকির যৌবন কালো তুমারে আপনার ইতার থাকি যুদি বঞ্চিত করে না, তা অইলে আমার দোস্ত অকল আর বুজুর্গ অকল, অউ অসুবিধাত পড়ার পরে, বেমারি অওয়ার পরে না করলেও আফসোস করার কারণে আল্লাহ তাআলা এই সওয়াব আপনার আমার নামা আমলো দিলাইবো। "وفراغك قبل شغلك।" এর অর্থ অইলো অবসর সময়রে দাম দেও, ব্যস্ততাত পড়বার আগে। ইতা সারা প্রায় জোয়ানকির সময় পড়ি যায়। আপনে যখন জোয়ান, তখন আপনার ব্যস্ততা কম। যখন আপনে বিয়া শাদি করবা, তখন রে বা ভাই, আপনার গাওয়ালি এক মাত আছে না নি, আপনার কুনুবায় গেলে আপনার বউয়ে কইবো কানো দাঁড়ায়, ফুয়ায় কইবো কানো দাঁড়ায়, আপনার একটা সমস্যায় পান নি না, না। এরপরে এই আপনে বিয়া শাদি করার পরে হউর পাইলায়, শ্বশুর পাইলায়, শাশুড়ি পাইলায়, আত্মীয় স্বজন, বন্ধ করে দিন। কুনুবায় যাইতে অইলে আপনে আর আমি আপনার বউত চিন্তা করিয়া পাও তুলতে লাগে। এরপরে আপনে নমাজো আইতা, মসজিদো আইতা, ওয়াজো আইতা, জমাতো যাইতা, বালা কামো যাইতা, হঠাৎ টেলিফোন আইছে, আপনার শ্বশুর মারা গেছইন, আপনার দাদি উড়ি মারা গেছইন, নানি উড়ি মারা গেছইন, তখন ঝামেলায় পাইছে নি না, না, ব্যস্ততায় পাইছে নি না, না, তখন ইচ্ছা থাকলেও আপনে সম্ভব অইতো না ইবাদত করা। এর লাগি কইছে, "فراغك قبل شغلك", তুমি ব্যস্ততাত পড়বার আগে আপনার এই অবসর সময়রে মহামূল্যবান মনো করো। একদিন ইলা অইবো, তুমি আফসোস করবায়, এমন ব্যস্ততাত পড়বায়, হায় রে হায়, ইবায় হুরুতা, ইবায় বউ ফুয়াবুড়ি, ইবায় আপনার শ্বশুর শাশুড়ি, ইবায় জেঠালি হালি, আপনার লড়িবার উপায় নাই। এরপরে তো নিজর মা বাপ, আত্মীয় স্বজন, কুটুম খাস আছইন, সারার খবরগিরি করতে লাগে। ওইটা সারা বিয়া শাদির আগে জোয়ানকির সময়, "وفراغك قبل شغلك ودينارك قبل فقرك"। আল্লার রসুলে ফরমাইতরা, তুমি যখন আতো কিছু আছে, টাকা পয়সা সব দিন সমান থাকে না, সব দিন আবার রুজি রোজগার আল্লায় সমান দেয় না, যখন আছে তুমি শুকরিয়া আদায় করো। আমার এংলা বাজার এক মাস্টর সাব মারা গেছে, মাস্টার আব্দুল মন্নান। তান এক ছেলে বদরপুর বাজারো আপনার দোকান দে, কিন্তু আপনার হেও আমার ছাত্র কইল, মাস্টর সাব অইয়া আল্লার বন্দা যে কি পরিমাণ আল্লার মায়ার আছলা, ইতা বউত ঘটনা আছে তান, আমি ইবা যাইতাম না। একটা ঘটনা কই, আমরা তো দুনিয়ার জমিনো ফুয়ায় কি পরিমাণ রুজি করলো, আনিয়া দিলো, আর কি পরিমাণ পাইলাম, অখান চিন্তা করি। তা হে বাড়িত যাবার পরে তার বাবায় পয়লাউ প্রশ্ন করইন যে, "ই মাসো রুজি কত করলা?" ইখান না যে, "ই মাসো আল্লার রাস্তাত সদকা কত করছো রে বা?" মাতটা বুঝইন যে। পয়লাউ বেটায় প্রশ্ন করতা যে, "ই মাসো আল্লার রাস্তাত সদকা কি পরিমাণ করছো? মুদরসাত কি পরিমাণ সদকা দিছো? আপনার ফকির মিসকিনরে কি পরিমাণ সদকা দিছো? আমারে কত আনিয়া দিলা?" ইতা মাত নাই। আল্লার বন্দা একবার বাড়ি ঘর সারা আপনার বাসকান্দি মাদ্রাসাত সদকা দিলাইছলা। তাইন যে ঘরো রইতা, যে বাড়িত রইতা, বাদে মুফতি অকল, উলামায়ে কেরাম অকল মিলিয়া হিল্লা বিল্লা করিয়া বাদে অখান তান গেছে বেচিছইন, তাইন হিরিয়া লইছইন। আমরা দুনিয়ার জমিনো আমার আওলাদে নমাজ পড়ের নি, আমার বউয়ে আপনার দিনদারি ভাবে চলের নি, ইলা তান ঘটনা আছে, কামলা লাগাইছইন, জোহরর নমাজ পড়ছে না, অউ আপনার লগে লগে খাবাইয়া পয়সা দিয়া খেদাই দিছইন, কইলো, "তোর কাম আমার আর লাগতো না।" আল্লাহ তাআলা ইলাও তো মানুষ দুনিয়ার জমিনো রাখছইন নি না, না? আইজ নমাজ নাই, রোজা নাই, আপনার ছেলে ইগু শরীয়ত সম্মত চলের নি না, না, ইতা কুনু চিন্তা আপনার আমার নাই। আমার দোস্ত অকল আর বুজুর্গ অকল, ই কথা ইয়াকিন আর বিশ্বাস করউক্কা, একদিন আল্লার সামনে আমরা সারা হাজির অওয়া লাগবো। আর আল্লার সামনে হাজির অওয়ার পরে আপনার আল্লাহ তাআলায় তন্ন তন্ন করি হিসাব লইবা, তুমার ফুয়ারও হিসাব লইবা, ফুড়িরও হিসাব লইবা, তুমার বউরও হিসাব লইবা, তুমি কিতা করছো না করছো সারার হিসাব আল্লাহ তাআলায় লইবা, কেউ বাঁচা সম্ভব অইতো নায়। অউ কইতরা, "واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون"। একদিন আমরা সম্মিলিতভাবে আল্লার সামনে হাজিরি দেওয়া লাগবো। আল্লার সামনে হাজিরি দেবার লগে লগে আল্লাহ তাআলায় কিতা করছি না করছি সারার বদলা দিবা। এই সময় বদলা দিতে সময় কুনু তারতম্য করা অইতো নায়, কুনু বেশকম করা অইতো নায়। না অইবো? কুনু জাত বেশকম করা অইতো নায়। এখন অউ যে যেদিন আল্লার সামনে হাজির অইতাম, এই দিনটা কুন দিন? এই দিন অইলো কিয়ামতর দিন। কিন্তু কিয়ামত কুন দিন অইবো কেউ কইতাম পারবো না। কিয়ামত আপনার অত ইংরেজিত অইবো, ইলা কুনু সুস্পষ্ট নিদর্শন পাইছি নি? কিন্তু আল্লার রসুলে ফরমাইছইন, "من مات فقد قامت قيامته", যেইন মারা গেলা, এন কিয়ামত আরম্ভ অইগেলো। মরার লগে লগে যার যার কিয়ামত শুরু, আর সম্মিলিত কিয়ামত অইবো, অউ যেদিন অইবার হদিন অইবো। অখান সত্য যে অইতো না, ইলা কথা নায়। এর লাগিয়া কুন দিন অইবো কেউ কইতা পারতা নায়। ইভেন আল্লার রসুলেও কইছইন না। মাত আমার ফাতারে যাইবোগি, আমি যাইতাম চাইয়ার না। বউত মানষে কইন না যে আল্লার রসুলে বউততা জানইন, ইলমে গাইব পর্যন্ত জানইন কইন, কিন্তু আমার প্রশ্ন অইলো যে কত ইংরেজি, কত বছর পরে কিয়ামত অইবো, ইখানতা কইয়া গেলা না। কইছইন নি আল্লাহ তাআলা, আল্লার রসুলে? কিন্তু আমরা যেদিন মারা যাইমু, ইখান তো ইখানও কেউ কওয়া যার না। ইমাম মালিক সাব রহমতুল্লাহি তাআলা আলাইহি মদিনার জমিন থাকিয়া তাইন যাইতা না। উদ্দেশ্য আপনার তান ইন্তেকাল যুদি মদিনার বারা অইযায়, তা অইলে মাটি অইন্যখানো অইযাইবো। তান উদ্দেশ্য আপনার অনো মাটি অইতো জন্নতুল বকির মাঝে, যার কারণে মদিনা ছাড়ইন না। ভাইরা, মানষে আইয়া কইতা, "হুজুর, আউক্কা না আমরার এরিয়ার মাঝে, আপনার কিছু ওয়াজ নসিহত করবা, মাসলা মাসাইল বয়ান করবা, আপনার ফায়দা অইবো।" তাইন আপনার বিভিন্ন অজুহাত দেখাইয়া আপনার মদিনার জমিন ছাড়তা না। একদিন জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামরে স্বপ্নে দেখিলিলা। স্বপ্নে দেখার পরে কিছু গপসপ অওয়ার পরে কইলা, "ইয়া রাসূলুল্লাহ, আমি মরমু কুনদিন, অখানতা যুদি জানতাম, তে বড় ভালা অইলো অনে, আমি আপনার মদিনার জমিন থাকি বার অইলাম অনে।" তখন নবীজি সাল্লাল্লাহু আলাইহি সাল্লাম অউলা আতর পাঁচো আঙ্গুল দেখাইছ। আতর পাঁচো আঙ্গুল দেখাইয়া আপনার তাইন হজাগ অইগেছইন। হজাগ অইয়া আরক চিন্তাত পড়লা। এখন আতর পাঁচো আঙ্গুল দি মতলব কিতা? 5 ঘন্টা না 5 মাস না 5 বছর? আরো বেচৈনি তান বাড়িছে। তখনকুর যুগর আমিরুল মুআব্বিরিন কওয়া অইতো মুহাম্মদ ইবনে সিরিন রহমতুল্লাহ আলাইহি। অউ মুহাম্মদ ইবনে সিরিনর গেছে তান খাদিমরে পাঠাইলা, বলে, "যাও, তানে গিয়া কইও, অলা একজনে স্বপ্ন দেখছে, তার তাবির কিতা অইবো?" খাদিম গেলো, গিয়া কইলো, "হুজুর, একজনে স্বপ্নে দেখছইন যে অলা, আপনার অগুর তাবির কিতা অইবো?" তাইন কইলা, "কে স্বপ্নে দেখছইন?" হে উঠিয়া কইলো, "মনো করউক্কা, আমিউ দেখছি।" মুহাম্মদ ইবনে সিরিন রহমাতুল্লাহি তাআলা আলাইহি কইলা, "এই জাতীয় স্বপ্ন তো অলাখান বেআন্দাজে দেখার কথা নায়। কে দেখছইন, এর নাম যুদি কস না, তা অইলে আমি তাবির করিয়া দিতাম নায়।" হে আইছে দৌড়াইয়া আইয়া কইলো, "হুজুর, এইন তো নাম না কইলে তাবির করিয়া দেইন না।" অউ সময় তাইন কইলা, "আচ্ছা, ঠিক আছে, নাম কইস গিয়া।" নাম গিয়া কইস, বুঝছো না? অউ আপনার আইয়া কইলো, "ইমাম সাব, ই স্বপ্ন হাছাউ আমি দেখছি না, আপনার ই স্বপ্ন ইমাম মালিক সাব রহমতুল্লাহ আলাইহি দেখছে।" তাইন কইলা, "অউ ঠিক আছে, তাইনউ দেখবা, তোর লাখান মানষে ইতা স্বপ্ন দেখার কথা না।" অউ তাইন কইলা যে আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে এই আতর পাঁচো আঙ্গুল দেখাইয়া কইছইন, পাঁচ জিনিস দুনিয়ার জমিনো لا يعلمهن إلا، خمسة لا يعلمهن إلا الله। পাঁচ জিনিস আল্লাহ ছাড়া দুনিয়ার জমিনর কুনু মানুষ জাতে জানে না, ইভেন নবী রসুলও পর্যন্ত জানইন না। এই পাঁচ জিনিস কিতা কিতা? এর মাঝ থাকিয়া 1 নম্বর, কিয়ামত কুনদিন অইবো? আল্লার রসুলে কইলা, "ও আপনার, ও ইমাম মালিক সাব, এই কিয়ামত কুনদিন অইবো, ই কথা আল্লাহ ছাড়া কেউ কইতো পারতো নায়। তুমি মরবায় কুনদিন, ই কথা আল্লাহ ছাড়া কেউ কইতো পারতো নায়। তুমি কাইল রুজি করবায় কিতা, ই কথা আল্লাহ ছাড়া কেউ কইতো পারতো নায়। আপনার মার গর্ভো কিতা আছে, সাপ নি না বিচ্ছু নি না ফুয়া নি না ফুড়ি, আপনার যদিও বর্তমান জমানাত আপনার আল্ট্রাসোনোগ্রাফির দ্বারা কুনু সময় কইলাইন, কিন্তু এরপরে ব্যতিক্রম অয়।" এরপরে আরক ব্যাখ্যা কইছইন, আপনার এই ছেলেটা দিনদার অইবো নি না বদ্দিন অইবো, আল্লাহওয়ালা অইবো নি না নাফরমান অইবো, আপনার এইটা জাজ করিয়া দুনিয়ার জমিনর কুনু মানুষ জাতে কওয়া সম্ভব নায়, কারণ ইটা আল্লাহর ইলিমর মাঝে। এই কিছু জিনিস আছে, এখন আপনার সায়েন্টিস্ট, বৈজ্ঞানিক এরা অপারগ, না অইলে তো আপনার সারা কইল্লা অনে, সারা আপনার এই প্রকাশ পাইল্লা অনে। এরলাগি আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, যাইন মারা গেলা, কুনদিন মারা যাইবো কেউ জানি না। আপনার মরার লগে লগে আপনার আমার যার যারই কিয়ামত আরম্ভ অইগেছে। হাদিস শরীফো আইছে, কইতরা, আপনে আমি মরার পরে আত্মীয় স্বজনে গুষ্টি গাড়ায় গোসল দেবাইয়া, কাফন পিন্দাইয়া, জনাজা করিয়া যখন কবরো রাখবা রে ভাই, কবরো রাখিয়া আপনে যখন আত্মীয় স্বজন আওয়া আরম্ভ করি দিবা, তখন আল্লাহ তাআলায় নেকির মনকির দুইজন বা দুই দল ফিরিস্তা পাঠাইবা। এরাউ গিয়া আপনারে আমারে বওয়াইবা, আর বওয়াইয়া কইবা, "من ربك وما دينك وما هذا الرجل بعثت فيهم يقال له محمد।" পয়লা প্রশ্ন করা অইবো আপনার, "من ربك", তুমার রব কে, তুমার আপনার পালনেওয়ালা কে? পয়লা গিয়া বওয়াইবা। অউ কিতা বওয়াইবা, ইনো আরক মাত আইবো। আপনার বওয়াইলে তো কবরর মাত আইবো, কবরর লাগি হাসিয়া তো উপরে দেওয়া লাগবো, বলো না? মাতো না বাতুড়া। আপনারা হাসিয়া নিচে দেইন না উপরে দেইন? নিচে দেই। এখন বওয়াইবা কিলা? হ্যাঁ? আমি ইতা মাতো না। আমার প্রশ্ন অইলা, ফিরিস্তা অকল হামাইবা কিলা? আপনার বওয়ানি বাদর মাত। যারা আমরা কই যে ফিরিস্তা আপনার মুর্দারে বওয়াইবা কিলা, আপনারা কবর দেবার পরে খানা উনা রাখইন। কলা পাতা দিয়া আপনার বালা করিয়া গাঞ্জিয়া মাটি দিয়া, এরপরে আরো বড়ই গাছ কিতা কিতি দিয়া, আপনার কুনু খানা নাই। আমার প্রশ্ন অনো যে আপনার বওয়াই যদি হামাইতা পারইন তে বওয়াইতা পারো। অলা নায় মা? আর ইবাদু মাতিয়া লাভ নাই। অউ বওয়াইয়া কইবা, "মান রাব্বুকা, তুমার রব কে?" যদি আল্লার হুকুম আর নবীজির তরিকা মানিয়া দুনিয়ার জমিন থাকি যায়, তখন অটোমেটিক আপনে দুনিয়ার জমিনো আলিম অও আর না অও, আপনার আরবি জানো আর না জানো, হিনো আপনার অটোমেটিক মুখেদি আরবি আইবো, আপনে উঠিয়া কইবা, "রব্বি আল্লাহ, আমার রব আল্লাহ।" 2 নম্বর প্রশ্ন করা অইবো, "মা দীনুকা, তুমার ধর্ম কিতা?" তখন আপনে আর আমি কইমু, "দীনিয়াল ইসলাম, আমার ধর্ম ইসলাম ধর্ম।" এরপরে 3 নম্বর প্রশ্ন করা অইবো, "মা হাযার রাজুল বুইসু ফীকুম ইউকালু লাহু মুহাম্মদ।" যানে মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম কওয়া অইতো, অলা এক ব্যক্তিত্ব তুমার গেছে পাঠানি অইছিল, এই ব্যাপারে তুমার অভিমত কিতা? তখন আপনে আল্লার হুকুম আর নবীজির তরিকা মানিয়া আপনার দুনিয়ার জমিন থাকি যদি যাইতাম পারি, তা অইলে কইমু, "হাযা সাইয়্যিদুনা নবিয়্যুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম।" এইন আমার সরদার, এইন আমার নবী, আমার জান কথা মতো আমি দুনিয়ার জমিনো তরিকা মতো চলিয়া আইছি, এই মুহাম্মাদুর রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম। হাদিস শরীফো আইছে, নেকির মুনকির ফিরিস্তার বলে কারবার অনো শেষ। আল্লাহ তাআলায় আরক দল ফিরিস্তা পাঠাইবা, আর পাঠাইয়া কইবা আপনার, "ওয়াসসিউ লাহু কবরাহু", এরার কবররে প্রশস্ত করিয়া দেও, কবররে প্রশস্ত করিয়া দেও। হাদিস শরীফো আইছে এক রেওয়ায়ত মতে 70 গজ বলে প্রশস্ত অইবো। আর এক রেওয়ায়ত মতে কইতরা চতুর্দিকে চাইলে যেলা খালি জাগা যেলা দেখা যায়, আর হউ দুনিয়ার হমুরা ফাড়র লাখান গাছ গাছরা দেখা যায়, অলা বলে বিরাট ময়দান অইযিবো। ওটারে কইছইন আলমে বরজখ, কবরর জগৎ। আর অউ যে নির্দিষ্ট যে জাগা, ইটা অইলো কবর। আমার ইয়াদ আছে, বাউরঘাটি হুজুরে কইছলা, ইতায় কইন বওয়াইবা কিলা, বওয়াইতো কিবে? হাদিসো আইছে, 70 গজ প্রশস্ত অইতো, ফুটবল খেলাইতো, বইতো কি? বাউরঘাটি হুজুরর মাত পাইছইন তো আপনারা। বাউরঘাটি হুজুরে কইলা, বইতো কিবে, ফুটবল খেলাইতো। এই হাদিস শরীফো কইতরা, অলা বলে প্রশস্ত কবর অইবো, কবর জগৎ যেটা, অলা প্রশস্ত অইবো, চতুর্দিকে আপনার তার করা যাইতো নায়। অলা বলে আল্লাহ তাআলায় কবরর জগতরে বানাইয়া দিবা, আর কইবা, "ওয়াসসিউ লাহু কবরাহু", অলা বড় অইবো। এরপরে কইবা, "ওয়া আলবিসু লাহু মিনাল জান্নাহ, ওয়া আফরিশু লাহু মিনাল জান্নাহ", জন্নতর পোশাক পিন্দাইয়া দেও, জন্নতর বিছানা বিছাইয়া দেও। আর কইবা, "নাম কানাউমাতিল আরুসিল্লাযী লা ইউকিদুহু ইল্লা হাব্বা আহলাহু।" কইতরা, যেলা নয়া কইনা বেটি, এরে হুনুক্কা, আপনারা ইতা পয়লা কইনা বেটি আনিয়া আনলে, দামান বেটায় যে খুটাত লইয়া রইতো, অউ খুটাত দেইন নি না, মেইন খুটাত আনইন? থুড়া মাতউক্কা না, মাত মনে অয় বুঝছইন না আমার। কইনা বেটির আগর জমানাত কুনু কুনু জাগাত খাটাল কইতা, খাটাল। থুড়া শুনা। খাটাল কইতা, আগর জমানাত খাটাল কইতা, অউ মেইন খুটাত বেটিরে হারাইন না। আর অউ যে বেটির জামাই যেইন অইতা, নয়া আবো তো কেউ কেউররে দেখা দেখি অইছেও না, এইন তান খুটাত বনি জামাই অকল, বউনাইন অকল, বন্ধু বান্ধব অকলরে মিষ্টি খাবাইতরা, গপসপ করতরা, এরারে আপনার তাড়াতাড়ি বিদায় দিয়া চাইতরা খালি একলা অইতা। আর একলা অইয়া আপনার চউখ না মুজিয়া দম বন্ধ করিয়া হুতিছইন যে কত সময় তান প্রিয়তম পেশিরে পাইতা, মাতছইন না মিছা? ঠিক সেইভাবে কর, আপনে আর আমি যুদি তিনো প্রশ্নর সঠিক উত্তর দুনিয়া আপনার কাইল কবরর গাড়াত দিলাইতাম পারি, তখন আপনার কইব, "নাম কানাউমাতিল আরুসিল্লাযী লা ইউকিদু ইল্লা হাব্বা আহলাহু।" কইতরা আপনে অলা ঘুমাইবা, যেলা আপনার কেউ আপনারে আপনার এই কেউ আপনার হজাগ করতো নায়, এক ঘুমে আপনার কিয়ামতর ময়দান আরম্ভ অইবো। এক ঘুমে কিয়ামতর ময়দান আরম্ভ অইযাইবো। আপনে কইবা, "এরে কিতা অইলো রে? অউ ঘুমাইলাম, ঘুমখান আবো ফুরলো না, কে আমারে চালাইলো রে?" যদি এই তিনো প্রশ্নর উত্তর দিতাম পারি, কিন্তু এই তিনো প্রশ্নর উত্তর দিতাম পারমু নমাজ না পড়িয়া, রোজা না রাখিয়া, শরীয়ত মতো না চলিয়া, আপনার মোবাইল বাজাইয়া আর সারা রাইত বেগড়ামি করিয়া, অলা চললে আপনার ই তিনো প্রশ্নর উত্তর তো দিলাইতাম পারমু, বুঝলে? অলা নায়? পক্ষান্তরে জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, যদি আল্লাহর হুকুম আর নবীজির তরিকা মানিয়া দুনিয়ার জমিন থাকি যাইতাম পারি না ভাই, তাইলে আপনারে আমারে যখন প্রশ্ন করা অইবো, "মান রব্বুকা?" তখন আপনে আর আমি বলে কইমু, "আফসোস, লা আদরি, আমার রব কে আমি চিনি না।" 2 নম্বর প্রশ্ন করা অইবো, "মা দীনুকা?" তুমার ধর্ম কিতা? তখন আপনে আর আমি বলে কইমু, "আফসোস, লা আদরি, আমার ধর্ম কিতা আমি জানি না।" 3 নম্বর প্রশ্ন যখন করা অইবো, "ওয়া মা হাযার রাজুল বুইসতু ফীকুম ইউকালু লাহু মুহাম্মদ?" তখন আপনে আর আমি আফসোস করমু আর কান্দিমু, হায় কইমু, "হায় রে পুড়া কপালি, এইন কে আমি তো চিনিয়ার না।" অউ ই নেকির মুনকির ফিরিস্তার কারবার শেষ, আল্লাহ তাআলায় আরো গুরু ফিরিস্তারে পাঠাইবা। আর পাঠাইয়া কইবা, "যায়্যিকু লাহু কবরাহু", এর কবররে আপনার সংকীর্ণ বানাইয়া দেও। হাদিস শরীফো আইছে, কইতরা কবরর চিপা বড় মারাত্মক চিপা অইবো। এই কথা কওয়ার লগে লগে বলে হঠাৎ এইন দেখবা দুইও সাইডর কবরর মাটি বলে বিদ্যুৎ গতিতে অলা ঠাস করিয়া ইয়া আজিবো। আর আজার লগে লগে ডাইন ধারর ফাত্তিয়ালর হাড্ডি বলে বাউ ধারর ফাত্তিয়ালর হাড্ডি বায় গিয়া বার অইবো। আর বাউ ধারর ফাত্তিয়ালর হাড্ডি আইয়া ডাইন ধারর ফাত্তিয়ালর হাড্ডি বায় আপনার অলা চোট লাগিয়া, আর হউ যে হুরু থাকতে হুনছি মার দুধ কত ফুটা খাইছলা, অউ চিপার লগে বলে মার দুধ আপনার বারম্বি আরম্ভ অইবো। এরপরে কইবো, "আলবিসু লাহু মিনান নার, ওয়া আফরিশু লাহু মিনান নার।" আপনার জাহান্নামর পোশাক পিন্দানি অইবো, জাহান্নামর বিছানা বিছাইয়া দেওয়া অইবো। আপনার এইভাবে কিয়ামত পর্যন্ত সেই কবরর গাড়াত থাকা লাগবো। আল্লাহর রসুলে কইছইন, "আল কবরু রাউজাতুম মিন রিয়াদিল জান্নাহ আও হুফরাতুম মিন হুফুরিন নার।" এই কবর কেউরর লাগি জন্নতর বাগান অকলর মাঝ থাকি এক বাগান বনবো, আর কেউরর লাগি দুজখর গাড়া অকলর মাঝ থাকি এক গাড়া বনি যাইবো। অউ বনছে নি না, না বনছে নি? এক গুরুর তো আপনার জন্নতর বাগান বনছে নি না, না? আর এক গুরুর আপনার দুজখর গাড়া বনছে। ভাই মুসলমান, এই দুজখর গাড়া না বনবার লাগি আমরা এই দুনিয়াত মেহনত করা লাগবো নি না, না? আল্লাহর হুকুম আর নবীজির তরিকা মানা লাগবো নি না, না? কাইল কিয়ামতর ময়দানো আপনারা আমারে প্রশ্ন করা অইবো বিভিন্নভাবে। জীবন সম্বন্ধে, জোয়ানকি সম্বন্ধে, মাল সম্বন্ধে, আপনার খরচ কিলা করলায়, কামাইলায় কিলা, ইতা সারা তন্ন তন্ন করি আল্লাহ তাআলা হিসাব লইবা। তা অইলে তো আপনার সারাটা জিন্দেগি খাটাইতা আল্লাহর হুকুম আর নবীজির তরিকা মতো, জোয়ানকিটা খাটাইতা আল্লাহর হুকুম আর নবীজির তরিকা মতো, না আপনার বেগড়ামি করিয়া খাটাইতা, শরীয়তর উল্টা খাটাইতা। এই পর্দা সর্দা আপনার এই বগড়ামি মাতো আমি আপনার যাইয়ার না, আমি তো বেদান মাতি আপনার চাইয়ার না মাততাম, কিন্তু আইজ আমার জোয়ান ভাইয়াইন অকল, বইনাইন অকল, আমরা সংশোধিত অই রে বা, ই দুনিয়া ইখান চিরস্থায়ী রইবার জাগা নায়। মৌত কাসিন কুল্লু নাসিন শারিবু, কবরু বাবিন কুল্লু নাসিন দাখিলু। শাইরে কইতরা, মৌত কাসিন কুল্লু নাসিন শারিবু, মৌত এমন এক পেয়ালা, আস্তা দুনিয়ার জমিনর জীব জন্তু কীট পতঙ্গ লতা পাতা সারা একদিন এই আপনার গ্লাস পান করতে লাগবো। কবরু বাবিন কুল্লু নাফসিন দাখিলু, কবর এমন এক প্রবেশ পথ, এমন এক গেইট, এই গেইটে দিয়া আইজ না হয় কাইল, 1 বছর পরে না 10 বছর পরে সারা প্রবেশ করতে লাগবো, যাওয়া লাগবো নি না, না? এই যে কিয়ামতর ময়দানো, কিয়ামতর ময়দানো কইতরা মানুষরে চাইর ভাগে বিভক্ত করা অইবো। এক গুরু বেলা হিসাব জন্নতি, বেলা হিসাব জন্নতি মানি এরার নামায় আমলো কুনু জাত গুনা নাই। তা অইলে তো নবী রসুল ছাড়া তো আর কেউ অইবার কথা নায়, আমরা তো কম বেশ থাকবো। নবী রসুল বেশে বেশ আপনার 1 লাখ 2 লাখ 24 হাজার, এর থাকি তো বেশি নায়। কিন্তু আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে কইলা, আমার আল্লায় আমারে জানাইছইন যে আমার উম্মতর 70,000 মানুষরে বেলা হিসাব আল্লাহ তাআলায় জন্নতি বানাইবা। এই কথা কওয়ার লগে লগে হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু কইলা, ইয়া রাসূলুল্লাহ, আপনে কইতরা নি না আল্লায় তান পক্ষ থাকি কইছইন? বলে, না, না, আল্লায় তান পক্ষ থাকি কইছইন। বলে, আল্লায় কওয়ার লগে লগে আপনে আর কিচ্ছু মাতিছইন না নি? আপনে কইলা না নি যে আরো থুড়া বাড়াইয়া দেউক্কা? আল্লার রসুলে কইলা, "ওমর, তুমি আবার ইখানি লাগতো নায়। আমি লগে লগে প্রশ্ন করছি, ও আল্লাহ, তুমি যুদি দয়ার মায়া করিয়া আমার উম্মতর আপনার 70,000রে জন্নতি বানাইরায়, তে আরো থুড়া দয়া করি বাড়াউক্কা না।" তখন হযরত উমরে কইলে, ইয়া রাসূলুল্লাহ, তা অইলে অখানতা কউক্কা না, উত্তর কিতা পাইলা? আল্লার রসুলে কইলা, 70 দি পূরণ। 70,000 পূরণ 70,000, 7 সাতা 49, 490 কোটি উম্মতে মোহাম্মদিয়ার বেটাইন বেটিন আল্লাহ তাআলায় বেলা হিসাব বলে জন্নতি বানাইবা। কউক্কা সুবহানাল্লাহ। এখন যারার গুনা নাই, এরা বেলা হিসাব যাইতা। এখন অত মানুষ কিলা অইবা? অউ বিভিন্ন পদ্ধতি কইছইন, এর মাঝ থাকি সবচেয়ে বড় যে এর লাগিয়া জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে রোজ 70 বার কেউ কইছইন, কেউ 100 বার পর্যন্ত কইছইন, আল্লার গেছে নবীজিয়ে মাগফিরত চাইতা। আমরা সব সময় তওবা করতাম, সব সময় আল্লার গেছে মাফ চাইতাম, কিন্তু আমরার এমন অবস্থা, গুনা করলে সমাজর মানষে, হামসার মানষে যুদি ধরিলায়, বলে, "ওগুরে তওবা করাও", এ 15 গু তার লগে থাকবা, তারে কিতার লাগি তওবা করাইতা? সব সময় তওবা যখন করবা, আর তওবা করার পরে মার গর্ভ থাকিয়া যেলা নিষ্পাপ হিসাবে আল্লাহ তাআলায় জনম দেইন, অলা আমরার অবস্থা বানাইলে। তওবার কিছু শর্ত আছে, আমি আলোচনা করলে লম্বা অইযাইবো। আপনার এই তওবা করার পরে সমস্ত গুনা আল্লাহ তাআলায় মাফ করিয়া দিলাইন, এর লাগি আমরা সব সময় তওবা করতাম। এখানে সকালেও করি, বিকালেও করি, মাদানেও করি, হুতিবার আগেও আল্লার গেছে তওবা করতাম। আমি কেউরর মাল দাবিয়া খাইছি নি, কেউররে কষ্ট দিছি নি, কেউরর উপরে আপনার জুলুম করছি নি, আপনার ইখানো চিন্তা করতাম। আর ইলা করিয়া থাকি যুদি বাদর দিন গিয়া অন্তত পক্ষে তার গেছে মাফ চাইতাম আর তওবা করতাম, এই অবস্থায় যুদি মারা যাই, বেলা হিসাব জন্নতি বনবো। কউক্কা সুবহানাল্লাহ। 2 নম্বর, আপনার এক গুরা মানুষ কইতরা বেলা হিসাব জাহান্নামি, এরার কুনু হিসাব কিতাব নাই, সারা জাহান্নামি বনবা। এরা কারা? এরার একটা নেকিও নামায় আমলও নাই। যারা ইমান নাই, এর মাঝ থাকিয়া মুসলমানর মাঝেও কিছু বারইবা। আমরা অবশ্য বুঝ পাইয়ার না কিলা বারইবা। এখন আমরা ইমান আনছি, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বাসি বাদাল মউত। এ আনছি না নি? এখন কুতুবিহি কইতে সময় আসমানি যত কিতাব, বড় বড় চাইরখান আর ছোট ছোট 100 সহিফা, সারার উপরে ইমান আনছি। এখন কোরআনে করিমে আল্লাহ তাআলায় কইছইন, "ওয়ালিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন।" এক মানুষ মরার পরে তার সম্পত্তির ভাগ বাটুরার ব্যাপারে কইছইন যে আপনার ভাইয়ে দুই অংশ পাইতো আর বইনে এক অংশ পাইতো। ইলা মুসলমান আমি পাইছি, ইলা জেনারেল শিক্ষিত ইলা পাইছি, কর আল্লার বলে ইটা নাইনসাফি আল্লায় করছে। এখন কোরআন মানছে নি গো? ইলা যুদি একিন আর বিশ্বাস করি কয় যে আল্লার বিচারটা ঠিক অইছে না, তা অইলে ইগে নাইনসাফি, আপনার কোরআন মানছে নি? কোরআন মানছে না, আপনার ইগুও তো মুরতাদ অইগেছে। ওমান ইয়ারতাদিদ মিনকুম ফাহুয়া কাফির। হাদিস শরীফ অইছে, "মান বাদ্দালা দীনাহু ফাকতুলুহু।" যেগে আপনার দিন বদলি লইছে, মানে কোরআন মানের না, আল্লার রসুলর তরিকা মানের না, ইগু তো আর মুসলমান থাকছে না, উচিত অইলে ইগুরে কাতল করতা। এখন ইলাও তো বউত মুসলমান আমরার লগে চলের, কিন্তু কোরআনর ই আয়াত মানের না। কাদিয়ানি যারা, এরা আল্লাহ তাআলা কইতরা, "ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين।" খাতামান নবীন, আর নবীজিয়ে কইছইন, "أنا خاتم النبيين لا نبي بعدي।" আমি শেষ নবী, আমার পরে আর কুনু নবী আইতা না। হিগুনতে কইন, আল্লার রসুলর পরে আরো নবী আইবা। আপনার গুলাম আহমদ কাদিয়ানিরে তারা নবী বানাইলাইছইন। এখন হে কোরআন মানছে নি? অউ যে আপনার বেলায়তি সাব জাহান্নামো যাইবো, এরাও হামাইতরা। এরলাগি খালি মুসলমান লেবেল দেখিয়া, দাড়ি দেখিয়া, টুপি দেখিয়া, নমাজ লগে অইয়া পড়ে, আপনার তার এতেকাদ ঠিক আছে নি না, অখান বুঝা লাগবো। কোরআন হাছাউ মানে নি, আপনার রসুল অকল মানে নি, আপনার তকদিরর উপরে বিশ্বাস করে নি, আপনার ইতা যদি এই آمنت بالله وملائكته وكتبه ورسله واليوم الآخر এইগুলা যদি মানে না, তা অইলে ইগু আর মুমিন রইছে না, আপনার ইগু বেলায়তি সাব জাহান্নামো যাইবো। আমার দোস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, মাতপারা লম্বা অইযিবো। 3 নম্বরে কইছইন, এক গুরু মানুষ, এরার হিসাব আল্লাহ তাআলায় লইবা, কিন্তু হিসাবটা সহজ অইবো। মানে গুনাও করছে, নেকিও করছে, বালা কামও করছে, বাদও কাম করছে, কিন্তু এই বাদ কামরে বালা কামে কুনু সময় আপনার এই বদলাইয়া দিলাইতো পারে। কইতরা বনি ইসরাইলর জমানাত কিফিল নামে আল্লার এক বন্দা, আপনার বউত বড় দুনিয়ার জমিনো গুনা কিচ্ছু ছাড়ছে না, আল্লার এক বান্দি বলে গেছইন, গিয়া বড় অভাব অনটনর জিন্দেগি, তান জামাই নাই, আর কইলা, "রে ভাই, আমি আইজ এই এলাকা ঘুরিয়া কাম কাজ কিচ্ছু পাইছি না, আমারে থুড়া টাকা দিয়া সাইয্য কর।" হে কইলো, "আচ্ছা, ঠিক আছে, সাইয্য করমু, একটা বিনিময় লাগবো।" আল্লার বান্দি বাদ মানষর বাদ চিন্তা থাকে, বালা মানষর বালা চিন্তা থাকে। তাই মনো করছে হয়তো কাপড় ধইয়া দিবার কথা কইবো, বাসন মাঞ্জিয়া দিবার কথা কইবো, বা দরু ফাড়ার কথা কইবো, কিন্তু তার উদ্দেশ্য বালা নায়, উদ্দেশ্য খুব খারাপ। এই টাকা দিতে সময় এই কথা কইছে, "ও আল্লার বান্দি, আমি এই টাকা তুমারে দিয়ার, আর এর বিনিময়ে এই শারীরিক সম্পর্ক তুমি আমার লগে করা লাগবো।" কইতেউ আপনার এই টাকা আত থাকি আল্লার বান্দির পড়ি গেছে আর কাঁপিয়া উঠিছে। তখন ই আল্লার বান্দায় কইলো, "ওগো, ও আল্লার বান্দি, আমি তো তুমার লগে কুনু খারাপ ব্যবহার করছি না এখনো, এরপরেও তুমি কান্দিয়া মরি যারায় কিতার লাগি?" তখন আল্লার বান্দি উঠিয়া কইলো, "ভাইরে, আমি যুদিও অভাবী, আমি যুদি উপাস অইয়া মরি যাই, আমার হুরুতা মরি যাইন, কুনু বাধা নাই, কিন্তু ইলা গুনার কাম আমি জিন্দেগিত করছি না, আমি করতাম পারতাম নায়। আমি কাইল কিয়ামতর ময়দানো আল্লার সামনে হাজিরি কিলা দিমু?" এই ডরে আর ভয়ে আমার কম্পন আরম্ভ অইগেছে। এই কথা কওয়ার লগে লগে আল্লার বন্দার দিলও গলি গেছে। তখন আল্লার বন্দায় কইলো, "বইন রে, আমি যা পয়সা দিছি বিনিময় লাগতো না, তুই লিওয়াজহিল্লাহ লইয়া যা।" এই কথা, এই ঘটনা ঘটার পরে আল্লার বন্দার এই দিন ইন্তেকাল অইগেছে। ইন্তেকাল অওয়ার লগে লগে আপনার দরজার সামনে আপনার এমন এক আরবি লেখা দেখা যায়, "قد غفر الله لكفلا", আল্লাহ তাআলায় কিফিলরে আপনার মাফ করিয়া দিলাইছইন। কিন্তু কুনু মানষে জানে না। বাদর দিন তো মানষে হুনিয়া কইলা, "ই খবিছ ইগু মরছে নি বা, আল্লায় বাঁচাইছইন।" এরপরে তো মাটি উটি দিতা না নি। আইছইন, আইয়া দেখা যায়, অলা কিছু মানুষ তো আরবি পড়া জানইন যে অলা লেখা যে আল্লাহ তাআলায় কিফিলরে মাফ করিয়া দিলাইছইন। অউ ঘটনা বাদে প্রকাশ পাইছে আপনার অউ যে এক নেকি এমনভাবে আল্লারে ডরাইয়া করার কারণে আল্লাহ তাআলায় কইতা, "إن الحسنات يذهبن السيئات ذلك ذكرى للذاكرين।" নেক কামে বাদ কামরে কুনু সময় মিটাইয়া দিলায়। ইটা নসিহত কবুল করনেওয়ালা অকলর লাগি বহুত বড় এক নসিহত। আমার ভাই অকল, কইতা অলা কিছু কিছু ফাঁকে ফাঁকে গুনা করছে, আর বেশিরভাগ আল্লার হুকুম আর নবীজির তরিকা মানিয়া চলছে। কইতরা এরেও আল্লাহ তাআলায় চাইবা আপনার মাফ করিয়া দিতা। অউ এক বুজুর্গে উদাহরণ দিতরা, আপনার কইতরা 1 মন বা 1 কুইন্টাল চিনি যুদি আপনার 1000 কুইন্টালও এক ড্রাম বা এক সিনটেক্সর মাঝে গুলা আরম্ভ করা অয়, তা অইলে এই চিনির মাঝেও আপনার 100, 200, 150 গ্রাম আপনার কিছু জাবাজুতি বারইবো নি না না? কইতরা অউ যে সংখ্যা বেশি, এর কারণে এই 150-200 গ্রাম আপনার জিনিসও চিনির 50 টেকা দামে বিকি গেছে। অলা কইতরা গুনা কম আর সওয়াব বেশি, আল্লাহ তাআলায় চাইবা তারে মাফ করিয়া দিলাইতা, আল্লায় মাফ করি দিলাইবা। 4 নম্বর কইতরা এক গুরু, এরার হিসাব বড় কঠিন অইবো। কিয়ামতর ময়দানো তিনটা সময় বড় কঠিন সময়। একটা অইলো গিয়া বন্দার আমলরে যখন ওজন করা অইবো, এরপরে আপনার ফুলসিরাতর পুল পার অইতে আরো একটা বলা মনো আর না আমার। এই সময় বড় কঠিন সময়। কইতরা আমার দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ তাআলায় যখন আপনার হিসাব লওয়া আরম্ভ করি দিবা, তখন বলে আল্লাহর বন্দারে কইবা, "ও আল্লাহ, আমার বন্দা দুনিয়ার জমিনো আমার হুকুম কিতার লাগি মানলে না, আমার হবিবর তরিকা কিতার লাগি মানলে না, মন গড়া দুনিয়ার জমিনো কিতার লাগি চললে, গুনা কিতার লাগি করলে, কও চাইন?" হে কইবো, "জি না, আমি করছি না।" ইটা তো আমরা স্বাভাবিক মিছা মাত অইগেছে না? কয়েকটা জিনিস দুনিয়ার জমিনো অলা আম অইছে রে বাবাই, এর মাঝ থাকি একটা মিছা মাত। আর আরো একটা কইতাম নি, বিয়া শাদি অনুষ্ঠান থাকি লইয়া দিনি দুনিয়াবি সারা অনুষ্ঠানো খালি স্ন্যাপ মারা, ফটো তুলা, আছে না না? হাদিস শরীফো আইছে, আল্লাহর রসুলে কইতরা, "إن أشد العذاب يوم القيامة المصورون।" কঠিন থাকি কঠিন আযাব কাইল কিয়ামতর ময়দানো ফটো তুলনেওয়ালা অকলর লাগি রইয়া গেছে। কিন্তু আম অইগেছে, জরুরতে আপনে পরীক্ষা দিতা, সরকারি কুনু সার্টিফিকেট বানাইতা, ইনো আপনার ফটো তুলা লাগে জরুরত। الضرورة تبيح المحظورات। আপনার জরুরতে অনেক জিনিস বাধ্য করে, আপনার ইগু আলাদা জিনিস, বেলা জরুরতে আপনার দুই তিন বন্ধু বইছইন আর খালি আপনার সেলফি লইতরা, আপনার অউ বিয়া শাদিত এক ফটোর জাগাত ছয় ফটো, ছয় আপনার স্ন্যাপ মারতরা, অউ যে যেটা, ইটা যে গুনা আমরা একারে ফাউরি লাইছি, ফাউরি লাইছি।